ดอกสะโนบานเช้า เพราะดอกสะเดาบานเย็น กินกับป่นแซ่บเผ็ดๆ เก็บหญ้าตั๊กแตนพี่น้อง เห็นบ่เนี่ย เนี่ย ดอกสะโน สะโนฝรั่ง ว่าซั่น นี่เด้ นี่เด้ แต่ว่ายอดมันแซ่บกว่าเด้ แม่ยาวมักยอดหลายกว่า ดอกมันเป็นกระแดง นี่จ้ะ นี่ได้ดอก ดอกน้อยๆ ดอกมันน้อย เนี่ย นี่พี่น้อง มีฮอดแมง นี่จ้ะ เนี่ย ยอดมันแซ่บอยู่เด้ เก็บไปกิน เอ้ย ว่าสิซุปอันบักเขือมื้อนี้นะ ซุปบักเขือม่วง เก็บไปกินกับบักเขือก่อน เห็นไหม โอ้ย หลาย ยอดอ่อนๆ ทั้งนั้นเลย เนี่ย ยัดใส่ถุงเสื้อ บ่มีถุง นี่เลยจ้ะ เป็นตาแซ่บบ่ อ่อนๆ ทั้งนั้นเลย รถเมล์กลับมาแล้วพี่น้อง ยอดอ่อนๆ เขาว่าเอาไปผัด ว่าซั่น นี่นะ หลายแท้อยู่ตรงนี้นะ ยอดอ่อนๆ ฝรั่งกะเบิ่งข่อยว่าข่อยเก็บอิหยัง ว่าซั่น ไผซั่นนี่ เก็บไปทั่วทีปทั่วแดน แหม นี่คือยอดตั๊กแตน ว่าซั่นเพิ่นว่า เนาะ กินกับซุป ซุปนั่น ซุปนี่ ซุปหน่อไม้ ต้มบักเขือ เนี่ย หญ้าตั๊กแตน ว่าซั่น นี่เด้ นี่พี่น้อง ดอกก็งามๆ แต่ว่ายายเย้าบ่เอาดอกมัน มันเก็บยาก เอาแต่ยอดมัน หลายพี่น้อง พุ้น เหลืองๆ น่ะแม่นหมดเลย โอ้ย ดอกจั่งใด๋งาม มีคนมาเก็บอยู่นี่นี่ เป็นห้อย นี่แหม เนี่ย เห็นบ่นี่ ดอกน้อยๆ โอ้ย งามงามพี่น้อง เห็นบ่ มันหยังบักน้อยๆ มาเอิ้นใส่กูทำไม เนี่ย ดอกสโหนบานเช้า ว่าซั่น นี่เด้ ดู งัดใส่ถุงเสื้อ แต่ว่าดอกมันน้อย ขี้คร้านเก็บ ฝนก็สิตกแล้ว โอ้ย สิพอซะก่อนล่ะ เท่านี้ก่อนเด้อพี่น้องเอ้ย ฝนสิตกห่ำค่อยแล้ว มื้อหลังมาเก็บใหม่ ลงรถเมล์เก็บเมือซุมื้อก็ได้ เนี่ย งามอยู่เด้อ เอ้า พอแล้วมันหลาย เท่านี้ละจ้า สิเมือแล้ว มีดอกไม้พร้อมพี่น้องเอ้ย เนี่ย พุ้นนะ เหลืองอร่ามอยู่ แต่ข้อยขี้เกียจเก็บ เก็บมันไปหนาเด้พี่น้อง เสียงรถก็วุ่นวันวุ่นวัน พอละ แค่นี้กันเด้อ บ๊ายบายเจ้า กินข้าวพี่น้อง ซุปบักเขือ บักเขือม่วง กับหญ้าตั๊กแตนดอกสโหน เนี่ยจ้ะที่เก็บมาเนี่ย มาเด้อบาดนี้พี่น้อง ตัวนี้ดิบ ตัวนี้ลวก แล้วก็ผักไอ้โขมลวก แล้วก็ผักไอ้จากไอ้แรดดิช แล้วก็ต้นหอมหลังบ้านเลยจ้ะ มาเด้อ มาเด้อจ้ะ อันนี้แกงปลาทูน่าใส่เส้น แซ่บแน่นอนพี่น้องเอ้ย ต้นบักเขือข่อย ส้มผักก็ยังอยู่ แต่ว่าบ่อยาก มาจ้ะ มา มากินเด้อ ส้มผักเสี้ยน ส้มผักเสี้ยน เอ้า ส้มผักเสี้ยน แซ่บๆ เด้อพี่น้อง มากินส้มผักนำกันเด้อค่ะ ส้มผักเสี้ยนยายเย้า ส้มผักเสี้ยน